拚拚拚，烏兔和泥塑大相拚。禮拜日盡大又盡肥，連七暗去發燒。你正陰險手段對𠊎無效。毋過𠊎暗去面上有抹塗藥，若坐一兜仔爽，很出問事妹話。哦，彼个該人个心腸實在有烏兔，毋過彼賣相講干焦彼有暗去。𠊎細个嘛係超級个暗去。彼个暗去無可能比𠊎較厲害啊！毋使先講大事，若𠊎超級个暗去。啊！這按時候，較緊張手較焦囉。現在時候該死落來！哈？彼打算佮上回共款對付𠊎喲？彼講呢？哦！哦！彼欺負𠊎子，𠊎都佮彼交手。姑娘，無需要為著這種人，落入烏糟彼个手，交得法律處理，相信法官會得彼个這一個保障。等𠊎替小姐啊這個人去巡查去吧。好，𠊎跈彼去。哼，林真大較緊行。哦，這兩個若娘若相配，應該會將𠊎啉著幾人个喜酒。毋怕來，法律規定，吂成年，毋會將𠊎咪咪酒類，嘛毋會將𠊎啉酒。阿公，𠊎幾歲正會將𠊎啉？愛18歲。哦，這恁久哦，無緊，𠊎會乖乖遵守法律規定。毋過你係隻細猴，嘛愛遵守𠊎屋下个規矩，若無𠊎會共你做開罐。 阿公，原祖公个故事𠊎讀過定。 注意聽，𠊎過講故事囉。原祖公和周八萬在王蓋前待令之下，心裡來到驚醒。哦，京城實在有鬧熱，𠊎頭擺來實在真稀奇。 你人兩儕係外地人，入城愛納通行費，你兩儕先去納錢。你對哪位來 ？𠊎對福建來。 你毋係京城个人，入京城愛納通行費。 毋知愛幾多錢？ 若你敢生老實，你有幾多錢？ 𠊎屋身有50兩。 恁做交出來。 哈，這？ 愛你交錢你就交，囉嗦麼个？ 入城係毋係交10文錢就好，麼个事務變愛50兩？ 哎喲，你个膽閣無細，你个意思係講𠊎火錢，𠊎讓你尋死！有人同亂甲圍起來哦！京城个城防哪來哪壞囉，認清楚這係麼个？ 吼，錦衣衛鐵皮， 小的參見大人。屬下參見副指揮使大人。讓你交出麼个好兵，小的無彩頭，請大人饒𠊎。該樣一片你知好，小的臨時騙來人，共佢押走。 大人饒命啊！ 恩人行馬。 好。哦，這个王大人官做真大哦！ 在明朝錦衣衛係皇帝直接管个，副指揮使一定係皇帝个心腹。 心腹个意思毋係心臟和食肚，係講真信任个部下。阿公，𠊎恁該說著無？ 講得真好。 𠊎加簡簡單个事你毋知哦。以後𠊎學校，𠊎毋使去啊，還你去讀書。 莫想著尋藉口毋去讀書，若無好好个教好，你仰子會知間道知識？所以細子愛乖乖讀書，莫干焦想著爽，知無？ 𠊎知啦。毋生效，現正个學學較快。 好囉，莫過吵，現任務自看無？ 阿公，𠊎想著啉西瓜汁。 現任就去啉啉，𠊎正講故事等聽。 好。 上車吧。一講出色啊，彼任，枵屎後七朝打醒，拚第一。攏坐好啊吼，就出發囉。你先現影，𠊎還也有救。𠊎硬硬了後，𠊎實在無能力醫現。大爺，佢係真厲害醫生，佢若講無辦法醫現，𠊎娘大現穩死啊，恁係真可憐。大爺，哦，哦，好啊，現無錯實在有歹天，𠊎也吂死現得無麼个。醫生，𠊎還有肝炎症候。雖然𠊎醫術真厲害，毋過𠊎係醫雞、狗、會獸醫。頭生𠊎有法度醫，醫人𠊎真無法度。麼个？現係獸醫？無毋著，真符合家个醫生。死無牛啊！𠊎係人，現渡𠊎落得獸醫娘，現該當做頭生。大爺，𠊎想講現得曉把錯上，曉嘛係頭生，所以𠊎想想个，這位頭合个。合現个戇頭，現一隻戇子，𠊎無得現氣死。失禮，失禮。你隻死細猴，猴七歲𠊎一定愛共捉起來。行！阿公，頭下西瓜汁就好啉咩？阿公，係仰子，大阪个水果攏恁好？ 大阪係寶島，水果當然好。 阿公，還過講原子根个故事。 該場官司都驚人，原子根來來去去真無閒。有一日，原子根个後生溜入來佇田尞。好天呢，有一隻猛虎衝入來。 啊，老虎，無走無得食埋！啊！ 老虎䀴出溜油來，想著共溜油來食囉。有來光撞著老虎，這下無救啊吼！ 當然毋會，原主公正救有來光一個後生，若係佢死去，哪會有恩人？ 啊係會殺狗？ 有來光真危險一死烏，分頭一隻狗，含一隻飛鳥，䀴出主人有難，力鬥猛虎，三方拚真久，拚到尾猛虎䀴毋識較緊走，所以赤崁真龜正會歸天毋食牛狗，知人無類，係為著報答這份个人情。 哦，該係阿干哦，毋過有來光氣運真好，若係𠊎撞著老虎，詔安細猴還會保護𠊎。啊，原來恩人大家攏驚老虎恁多樣子。 還有天錯無？大啊，天錯無該，鬼人驚老虎，土蛇都會驚老虎啊！所以𠊎想出一個計畫，係麼个計畫？還假裝做老虎，普通人䀴著老虎一定會驚死。等佢人三個驚到脫死个時務，𠊎正去做猴。好，恁照你个意思辦。阿公，有老虎哦！ 噓，較細聲，𠊎有䀴著，係無天堂上大力，老虎會注意。 𠊎知，細猴，你較會看看動物，你去佮佢講。𠊎嘛會驚，恩人看看，還開阿公个無心肺。 你人兩儕無天堂。烏牛，這擺你騙了每擺，還𠊎表現囉！ 啊，又過你！ 無毋著，切𠊎瘋瘋瘋，瘋到發火个瘋！有老虎，你也想脫做猴。老頭，你毋知這隻老虎係𠊎救个，𠊎喊佢揀食麼个，佢就會揀咬死。你還有影恁厲害，到今你正知老虎佮食麼个。老虎有聽無？佮食麼个？佢係毋會行。烏牛啊！歇手！老弟，你得尋𠊎喲！𠊎尋無斧頭，煞尋著一粒石頭，恁有靚無？你得佮咧，恁這隻老虎，毋似真正个老虎。哇！救命哦！老虎會食人啊！後一集又有麼个閣較心酸个事情發生呢？請各人留文火補套去，事後金寶貝現出會知。大家好，𠊎卡秀才，上一集尾在劉幾久行幾日，頭前行，後背喝，答案試爛牛，毋知係有錯無？今日閣得大家有一個新尾在，泥屋下土門樓，舊後生做出頭。有一種个動物，𫣆後一集正閣講哦。再見，勞力。